วัสดีครับพี่น้อง มื้อนี้ช่องอีสานบ่าวน้อยก็สิพามาใส่ตุ้มกบลองเบิ่งครับ ว่าสิเป็นจั่งใดครับพี่น้อง มื้อนี้ไปติดตามรับชมเลยครับพี่น้องครับ ไปเลยครับพี่น้องครับ หมายแรกก็สิเอาหม่องนี้เด้อครับพี่น้องครับ นี่ครับผม เหยื่อใส่ฟูปลาเด้อครับพี่น้อง ลุ้นกันครับว่าพี่น้องเป็นจั่งใดครับ ลุ้นกันเด้อครับ ครับ วางไว้สิเลยครับ หลักปักเลยครับ กันเวลากบมันถือมันสิกระโดดครับ แล้วมันสิเฮ็ดให้ลอบตกน้ำหาบ่เห็นครับ จะหา ครับ นี่ครับ ไปครับผม ไปครับ เป็นครั้งแรกของปีนี้นะครับพี่น้อง ปี 65 ครับ ลองเบิ่งครับ ว่าจะถืกบ่ ก็ลองเบิ่งครับ หลังสอง หลังสองจะเอานี้นะครับ นี่ครับ นี่ครับ ครับ เอานี้นะครับผม นี่ครับ ใส่ไปเลยครับผม พวกใส่ปลาอย่างนี้แหละ แต่งข้างนะครับ เพราะว่าฝนตกเมื่อคืนนี้ครับ ก็เลยมาลองเบิ่งครับว่าเป็นจั่งใดนะ ผมผ่านสายตาคนเดียวครับ ผม เดี๋ยวคนก็ไม่เอาครับ ครับผม ไปครับพี่น้อง หลังต่อไปครับ นี่ครับพี่น้อง แล้วก็เฮ็ดนำข้างหน้าข้างหลังนี่ให้มันสะอาดครับ ครับพี่น้อง อันตุ้มกบก็ใส่ครบแล้วเด้อครับพี่น้อง ใส่ห้าหลังครับ เพราะว่าจะมาลองเบิ่งก่อนครับว่ามันสิเป็นจั่งใดครับพี่น้อง มันสิเข้าบ่ เดี๋ยวเฮามาลุ้นกันมื้ออื่นเช้าเด้อครับพี่น้องครับ ออกอีกแล้วครับพี่น้องครับผม แตกหมดเลยครับ หมาคือหยังบุ แบบนี้มีแต่หมาแหละ ลอบแตกหมดเลยครับพี่น้อง นะครับ หมุนเบิด โอ้ย พี่น้องครับ ครับ ลอบ หมุนเบิดเลยครับ หมาไม่ยามก่อนครับพี่น้อง สุนัขครับ สุนัขห้อย สุนัขมายองก่อนครับ เลยลอบ แหม พี่น้องครับ หมายองลอบเบิดเลยครับพี่น้อง บ่ได้ลุ้นหยังเลย ครับพี่น้องครับ หมายองรอบเบิดครับพี่น้อง พี่น้องนี่ รอบมุ่นเบิดเลยครับ